ไปหาผู้บ่าวนั่น ไปถามลาวแน่ว่าสิมามื้อใด ผู้บ่าว เจ้าสิมาเฮ็ดทางดำมื้อใด ข้อยอยากขี่รถ ข้อยอยากซื้อรถใหม่ โอ้ย ใครยัง เฮ้ย ใครซองของหมู ส่องมาแล้วเห็นนางทางนี้อยู่บ่ เด้อวะ ถ้าส่องลงไปของหมูเลยเฮ้ย ผู้สาวยังจะมาแม่นให้ ผู้สาวแม่นพอเล่า ไปแล้วสิส่องไปจังไหน ไปนะแม่ ไปถามลาวนะ ถามลาวหยัง ไปใกล้ๆ มองนำเจ้าไปเหนียวใส่เสาไฟดูอยู่นั่นน่ะ ข้อยก็ย่านดำ ถามลาวว่ามันสิมาหรือบ่ ข้อยอยากซื้อรถนี่นะ ข้อยสิซื้อรถใหญ่ถ่านี้ เอาเออ มันไปทางคอกหมู รถคันสีขาวเขามันตาย รถไผ ใส่สิได้ เอาเขาคือแก่ แล้วสิแทกไปทางใดน่ะนะ แล้วคือแทกสิลัดไปคอกหมู คอกหมูเจ้า มันสิลัดคือลง บินมาละเด้ บอกว่าขอส่องเด้อ ส่องเป็นคนงาม ปีใดสิมาอ้าย ส่องเบิ่งทำเลบ่ บ่ มาส่องเบิ่งอีนี่ สิเป็นผู้สาวหรือเป็นพ่อลุงบ่ ส่องมาเบิ่ง บ่ได้บ่เห็นหน้า อย่าลาวบ่เว้านำ บ่ได้ว่าสิเป็นใกล้แล้วมันเป็นใกล้แบบเต็ม นี่นะ ส่องมาหาเจ้าน่ะ เดี๋ยวเจ้าก็ย่างไปทักหน้ากล้องลาว มันซักนะ ให้ข้อยเอาโทรศัพท์ไปโหลดในซับให้ได้ตอนนั้น เออ ไปนะแม่ เอาไปไหม อันนี้มันอยากแล้วเลย จักอีหยังนี่นะ สนใจ เล็กลง เอาแขวแหนรถเฮ้ย เอาแขวแหนรถแต่เก่านะ การเอาแขวแหนอันนี้ได้ บ่ ไปเนี่ยมันบ่ ไปนะแม่ ไปชวนลาว อันคันเมื่อยเลย ถ้ากินหมูกระทะนำข่อยเด้อ เลี้ยงข้าวเลี้ยงน้ำบ่ อิ่มแล้วบ่ สิเอาแขวแหนอันนี้บ่นะ เดี๋ยวคือเล็กตะปูนี่แล้ว สิ เที่ยวแต่เนี้ย เอาแทก แทกแล้วก็วัด วัด วัด แล้วก็แทก แทกถนนจ้า เดี๋ยวตุ้ยใส่แหวนมาตุ้ย ติดตายอยู่ก็เคย แข็งแข็งเฮ้ยพวกนี้นะ จักน้ำดูยัง แข็งส่ำลาวอยู่บ่ มาหยอกไปเด้อน้ำ เอา ก็ไปนี่ก็ถูก นั่นล่ะค่ะ ตะกี้ ก็ขายเขาอยู่